흰 국수빨 장철문 슬레트 지붕에 국수빨 뽑는 소리가 동촌알매 자박자박 밥마실 누에주둥이 같이 뽑아내는 아님밤 사설 같더니 배는 출출한데 저 핵국수를 언제 얻어먹나 뒷골 큰골 약수터에서 달아내린 수돗물 콸콸 쏟아지는 소리 양은 솥에 물 끓는 소리 흰 국수빨 국수빨이 춤추는 저 국수빨을 퍼지기 전에 건져야 할텐데 재바른 손에 국수빨는 소리 소쿠리에 척척 국수살이 감기는 소리 서리서리 저 많은 국수를 누가 다 먹나 쿵쿵 이방 저방 빈방 문여다치는 소리 아래채에서 오는 신발 끌리는 소리 허기침 소리 재바르게 이그릇 저그릇 국수살이 던져넣는 소리 쨍그랑 던그랑 부엌 바닥에 양재기 구르는 소리 살살살살 멸치국물 우려 애호박 채친 국물 붓는 소리 후루룩 후루룩 아님밤 국수 먹는 소리 수루룩 수루룩 대밭에 국수빨 가는 소리 고맙습니다. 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 한글자막 by 한효정 한글자막 by 한효정